เดี๋ยวข้อยสิพาไปเบิ่งหัวหน้าเผ่า ฮัลโหล สวัสดีครับ สวัสดีครับ ฮัลโหล ฮัลโหล สวัสดีครับ ทำอะไรคะ แก้เมื่อยครับ แก้เมื่อยเหรอคะ วันนี้ทำงานหนักใช่ไหม ไม่ได้นะครับ ไม่ได้ สวัสดีครับกันแล้ว ชื่อเด็กชายอะไรครับ ฮะ ชนาธิป นามสกุลอะไรครับ ส่วนนามสกุลมอนปากเนมา บ่แม่น มอนปากเนมา อันนี้ชื่ออะไรคะ หนูชื่อเอวาค่ะ ชื่อจริงอะไรคะ ณัฐพร ห้วยพิทักษ์ค่ะ อายุเท่าไหร่คะ อายุ 5 ขวบ เดี๋ยวจะพาทุกคนมาขายเงิน นั่นยังเหรอ เครื่องซักผ้า ว่าจะได้เท่าไหร่ แต่ว่ามื้อนั้นยายวินเราขายมาแล้วได้ 650 เนาะ จดแล้วใช่ไหม เครื่องหนึ่ง เพราะว่าเขาจะมาซ่อมเนาะ มันหยอดฝืดนะคะทุกคน อันนี้ก็เลยจะพาทุกคนมาขายอีกสองเครื่องว่าได้เท่าไหร่ เดือนที่แล้วได้จักบาทคะ จำบ่ได้ เมื่อกี้นี้ไปล้างรถ ถ่ายเราก่อน ถ่ายเลย ถ่ายเราก่อน เก็บใส่สะ อิหยังให้นาทิพย์ซิม พริกฟัน พริกฟันเนี่ยค่ะ พริกฟันในมือค่ะ เอาบอกมะม่วงนี่ มะม่วงแก้ว เมื่อเฮาก็ไปเฮ็ดขนมมา อ่ะ เตาค่ะ เก็บเยอะ จ้ะ หลายอยู่ได้ เป็นพันอยู่ได้นี่นะ ปกติ อย่ามา อันนี้เพิ่งขายไปนะคะ ขายประมาณ 200 ได้ ต้องแหน่บ่เกต ลืมหมดจ้ะ บ่ได้เฮ็ดนาน ส่วนมากก็สิเป็น ง่ายเหรียญตก ฮะ เหรียญตก อันนี้ ขนมอีหยังอยู่ ขนมหม้อแกง หม้อแกงเหรอ บ่เอาซะ นี่ มื้ออื่นก็ได้เฮ็ดหม้อแกงอีก หมุน เราบอกยายวินเราบอก โอ้โห 1,500 1,000 1,000 เหรอ มาจะพาทุกคนมาเก็บผักบุ้งซอยแดง จะเก็บหยังใส่ดี เอาใส่ต้มมาม่า โอ้ย ไปช่วยซื้อมาม่า จะไปมาแล้วบ่ ฮะ ไปมาแล้วบ่ ไปล้างรถเอง ยายวินเราบอกเนาะ เพิ่นว่าล้างรถเป็นอย่างดี โอ้ ข้อยเคยบอกแล้ว เพิ่นบอกแล้ว เพิ่นบอกว่าจังได๋ เรา ฮะ บอกมาว่าเรา กับโบนี่มีแต่อันใหญ่ บ่เป็นหยังล่ะ บ่ได้ไปฮับเราก็สิล้างอยู่แล้ว บ่ได้เสียหาย แต่ว่าแค่อยากให้พระนั่งรถจ้าจ้า อันนี้สิ ควรที่จะมา เพราะว่า 2 อาทิตย์แล้วเนาะ ตั้งแต่เพิ่นบวช อวบมากเลยนะคะทุกคน เบิ่งนี่ รวบผัก ขึ้นเองเด้อจ้ะนี่ บ่มีไผปลูก รวบ คือว่ายายวินปลูกเหรอ ขึ้นเองเหรอ ก็เลยหันมันรีบๆเนาะเกดเนาะ คนทาง เฮามาเด็ดดุๆ มันก็เลย โป่งบ่ โป่ง Yes นี่เนาะ ต้มใส่มาม่า ต้มแบบ อาจสิต้มแบบเละๆเลยเด้อจ้ะ มันแซ่บไง เพราะว่ามันดูดสารอาหารมาจากท่อทางใต้ แม่น ถ้าเป็นบางอันนี้ ตายซื่อๆนี่ บ่มีอาหาร แม่น อันนี้ท่อ เป็น เจ้ากะมุมหลายมุม ไป เดี๋ยวเรา วันนี้เราได้อาหารแล้วนะ ผักบุ้งลอยฟ้า เงินก็ได้ โอ้ มานึกว่าเด็กน้อย แค่อย่างนี้ มากาแฟ ทอดจ้า ก็กินได้ประมาณ 3 มื้อนี่ล่ะ ฮอดแล้ว บ่เล่นจ้า ได้เท่าไหร่เนาะ อันนี้เบิ่งกันเด้อ ก็พอได้ค่าขนม ค่ากับข้าว ค่าน้ำ นี่ทุกคน อยากถามว่า เดี๋ยวสิไปเอาเงินอันนี้ให้เบิ่งเด้อ เอามาใส่มาเด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 1,410 บาท บวก 650 เป็นเท่าไหร่ 650 เป็น 2,010 บาท 1,400 ค่ะ แม่นบ่ 1,410 บาท บวก ก็เป็นอันนั้นเลย ใช่ ได้นี้ ได้แล้ว ได้แล้ว ว้า มีหยัง มันหนัก มี อาจสิไปแลกเซเว่นหรือบิ๊กซีนะคะ เพราะว่าเขาจะบอกว่าถ้าเอาไปฝากอยู่ธนาคารเขาจะกะสิหักขนาดนี้ ไอก็เลยคิดว่าสิไป อันนี้อยู่บิ๊กซี ประมาณ 10,000 กว่าบาทนี่แหละค่ะ ไอไปแค่จักเดือนเนาะ 8 9 เดือนเนาะ นี่คือเงินของเครื่องซักผ้านะคะ ฮะ 2,060 บนไข่หมดเลยใช่ไหม ในกระต่าขาวของแกแม่นบ่ โอ้ ใส่ ใส่ อ๋อ ยังบดมันอ่ะ จะไปใส่อะไร ก็ใส่ตะกร้าขาว บ่ได้นับ อีหยังนี่ อันนี้คือบ่ได้นับ ยาย เงินฝากมือข่อย เยอะมาก นี่นะคะ มาเบิ่งได้เด้อจ้ะ อันนี้คือ ถอนมาหมื่นมา หนึ่ง จ่ายนะคะ สอง สาม จ่ายหมื่นหนึ่ง สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 16 17 แม่นบ่ ใส่สิมาหาเจ้า สอง สี่ หก แปด 10 9,000 สอง สี่ หก แปด 10 10,000 แล้ว โห พี่น้อง อันนี้คือเงินหมื่นนะคะ ก็เห็นเยอะ โอ้ เดี๋ยวคนยกขึ้นบ่ เดี๋ยวไปทีละ 2,000 พอ ไปกันเลยนะ คนดึงหาผู้ละโจก เนาะ นี่นะ 9,000 แล้วเนาะ นั่นแหละ ตกคะแนน 10,000 ล่ะ สับสนเอา มันเป็นหยังไง นั่นก็หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 แล้วดูมันกองมันไปข้างนอก สาม สี่ ห้า หก เจ็ด แปด เก้า แค่นี้เอง แปด โอ้ย เมื่อยตา เท่าไหร่นะ 2,000 2,060 ได้ 2,060 บาทเนี่ย สำหรับวันนี้ ก็ขอตัวลาไปก่อนนะคะ บ๊ายบาย ขอบคุณค่ะ